សួស្តីលោកអ្នកនាងមនស្សស្ដាប់មជ្ឈុំខ្មែរពិភពលោកជាទីគោរពរាប់អានចាស់ថ្ងៃនេះនាងខ្ញុំខិរតនាសូមជូនកម្មវិធីផ្សាយរបស់មជ្ឈុំខ្មែរពិភពលោកសម្រាប់ថ្ងៃប្រហោះ14កើតខែចេឆ្នាំរកានៅប្រាសាទពុទ្ធសករាជ2005រហូតដល់61ត្រូវនៅថ្ងៃទី8ខែមិថុនាគ្រិស្តសករាជ2017ចាស់លោកអ្នកនាងនិងមនស្សស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំនៅថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់ ភាពបញ្ចប់នៃបទសម្ភាសន៍របស់លោកហងចក្រាបារមីជាមួយជនអាណាមកម្នាក់ស្ដីពីការបោះឆ្នោតក្រុមប្រឹក្សាឃុំសង្កាត់កាលពីថ្ងៃទី4ខែមិថុនានេតិភាសាខ្មែររៀបរៀងដោយលោកសានសឺវិតតាមដោយនេតិសំឡេងស្ត្រីខ្មែររៀបរៀងដោយអ្នកគ្រូសុផានិបៃបន្តមកទៀតនេតិតន្ត្រីប្រចាំថ្ងៃរួចហើយមាននេតិវប្បធម៌អសរសាស្ត្ររៀបរៀងដោយលោកប៉ាពីយ៉ុង តាមមកមាននេតិហេតុអ្វីបានជាយួនចូលមកគ្រប់គ្រងកម្ពុជាពីឆ្នាំ1969ដល់ឆ្នាំ1976ដោយឆ្នាំ1976-1981រៀបរៀងដោយលោកនួនសុខវាងរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនេតិពីនេះពីនោះរៀបរៀងដោយលោកសានសឺវិតចាស់ជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ភាគបញ្ចប់នៃបទសម្ភាសន៍របស់លោកហងចក្រាបារមីជាមួយជនអាណានិគមម្នាក់ស្ដីពីការបោះឆ្នោតក្រុមប្រឹក្សាឃុំសង្កាត់នៅកម្ពុជា កាលពីថ្ងៃទី4ខែមិថុនានឹងការបោះឆ្នោតនៅឆ្នាំ2018ខ្ញុំជឿថាបើយើងរៀបខ្មែរគឺថាតំណាងគ្នានៅក្នុងប្រទេសស្ដីនៅក្រៅប្រទេសស្ដីយើងត្រូវកក់ឈរដើម្បីទទួលជាមួយអំពើដែលអយុត្តិធម៌សម្រាប់ប្រទេសរបស់យើងទូទៅមិនមែនតែប្រទេសអ្នកណាម្នាក់ទេគឺស្រុកស្រែយើងដូចយើងដឹងស្រាប់ហើយប្រជាជាតិរាជយើងក៏យើងមិនហាមគឺដោយសារ ដែលគឺបាទគ្នាហើយយើងត្រូវតទៅដើម្បីសុំខ្លាចគឺថាតែយើងមានអ្នកអត់ទេហើយយើងមានការដំណោះដោះស្រាយយើងមានពាក្យបណ្ដឹងឲ្យឬយើងមានអ្វីដើម្បីតស៊ូជាមួយពួកគណៈបកអដែលចោលប្រៃម៉ាគីហ្នឹងដើម្បីធ្វើយ៉ាងណាកុំឲ្យពួកហ្នឹងប្រកាសសន្លឹកឆ្នោតតែខ្លួនឯងចាប់គ្នាយើងចងហើយតែប្រកាសតែគ្នាឯងថាគ្នាឯងឈ្នះដល់តែមកពាន់ផ្លាយឃុំ តែយើងមានមជ្ឈបាយអីដើម្បីទៅប្តឹងអន្តរជាតិឬយើងរៀបចំកោះចបថ្មីឡើងវិញមែនបើតាមខ្ញុំដឹងពីបងប្អូនប្រជាពលរដ្ឋមួយចំនួនដែលបានប្តឹងផ្ដោឬប្រាប់មករកម្ដងខ្ញុំនឹងគឺថាខាងកោះចបនឹងគឺអត់ឯករាជ្យជាដាច់ខាតអត់មានលើសពីឆ្នាំ2013ទៅទៀតយើងឃើញហើយដូចជារងឈឹមក្តីដូចជាកុយបន្ទឿនក្តី លក្ខណៈដូចជាអ្នកដែលបន្តបន្ទាប់ខ្ញុំចាំឈ្មោះបានឃើញថាអ្នកខ្លះជាប់ប៉ុនពនីគេទៅប្រាប់ថ្ងៃឥឡូវនេះយើងឃើញតទៅហើយថាកោះចបវាអត់ឯករាជ្យទេតែយើងអាចធ្វើបញ្ញាណាផ្លាស់ប្ដូរកោះចបឬតស៊ូយ៉ាងម៉េចតស៊ូមតិយ៉ាងណាឲ្យខាងគណៈបកប្រៃម៉ាគីនឹងគាត់យល់ព្រមឬគាត់ទទួលយកបានពីយើងនេះមិនសំលោកមានប្រសាសន៍ដំណឹងឲ្យក្បោះក្បាយតិចមើលដើម្បីឲ្យបងប្អូនប្រជារុករត់យើង ថ្កដោះស្រាយនៅឆ្នាំ2018ខាងមុខអាចបានចេញជំនះបាទសូមជឿខ្ញុំថារឿងថាកោះសៀមបនឹងគឺថាយើងថាទាំងអស់គ្នានេះគឺថាយើងទុកចិត្តនឹងកោះសៀមបនតែកោះសៀមបនទាំងអស់គ្នាគឺមានគ្នាប្រមាណអ្នកហ្នឹងគឺថាអ្នកណាមួយដែលមិនធ្វើតាមគេអ្នកណាមួយដែលប្រឆាំងជាមួយគេគឺគេធ្វើបាបហើយ ម្យ៉ាងទៀតដោយថាកោះជបខ្នងរយៈអង្គវិហារទឹកអ្នកបាត់អ្នកនៅតែពីរបីអ្នកយើងប្រឆាំងទៅរឿងនេះគឺបោះឆ្នោតទៅអ្នកណាភាគច្រើនគឺគេឈ្នះហើយហើយដូច្នេះគឺថាយើងទៅរើអ្នកណាទៀតទៅពិបាកដែរពីព្រោះយើងកុំយកគតិជនក្នុងគណៈបកកុំយកកោះជបខ្នងគណៈបកយើងយកក្រៅគណៈបកទៅធ្វើកោះជបដាក់នំកោះជបបានបាន แต่นายยิงโยกคณะปะก็ต้องนำโกโยบะคือออกตัวเรื่อยๆคือคณะปะมวยมวยได้ติดการเตรียมตัวคณะปะที่ติดประชังโยกติดประชังเทเรศนาชนิดนั้นนำนายคลังคือคือบาดยิงให้ได้ยิงโยกโกโกคือการคณะโกโยบะนั้นกระไรกระทำปีบ้ากระไรคณะปะอันนั้นที่ชื่อมาเรื่อยๆอาจจะยึดติดข้อ อันนี้ผมยังจำได้แต่ว่าผมก็เลยแบบคิดจังว่าสมมติมวยจิตรังแต่ละอย่างท่าในอันตรายจิตแต่ก็ด้วยความมือเคยเนี่ยสักไงท่าคณะประชาชนนั้นก็ทุกข์กับอะไรมวยเวียนมันสมมติเพียบมัน
มันไอ้กระเพียดนะมันสรอบแต่ตามฉันแกะระบบบางองค์ประชิดโบราณมาเยอะในจังหวัดเอาอันตรายจิตกวาดบานสำลังกวาดบานมือคืนตรงนั้นด้วยวาสนาบกวาดมือคืนตากวาดฟื้นมาจูบใบดอกไฟอย่างไม่ดีเพื่อยืนตั้งแต่งอกนี้หายทางทางกระนาบประชิดจนนั้นตะก้าแต่สังเครียมนะเธอบาปประชิดโบราณมาใบบะทมิญนะดักกบดักสวะ เรานั่งตาอันตรายจิตก็หนึ่งเรียบจำไปที่นิกายอย่างไม่หนึ่งเพื่อฉบับอย่างนั้นแต่ไม่เอาทางกระนาบประชิดจนนั่งเป็นทูเอียบบอดฮะแบบทอยจะรักตาโคเคลนึงเป็นตอนประชิดมาเนี่ยตาลูกทัวยานาเปียวเนียวดาวอันตรายจิตมาเนี่ยสมเชิงลูกเมียมซาล่ะสมเชิงยิ่งถ้าอันตรายจิตตรงไหนคือชื่อจ้านะเรื่องทำไมคือชื่อจ้านะคือจังชื่อทำไมนะ ก็ตั้งแต่ที่ดักกับมันเรียบหรือก็ที่อายุบาลตัวอะไรทับยี่บาลคนแสนนั้นคือถ้าคือพัฒน์คือถ้าที่ไม่เคยที่อายุบาลจะนะก็ตั้งแต่ขณะปะปิจิจนดันดันบาลลูกคนแสนคือมันเติมเท่าการที่แต่การนาคินเยรุเพลาเตรายุสโธคือท้าอันตรายเกิดนั้นคือนโยบายเรียนตุกนาปะประชังให้กฎมันโยธาเต้า ที่เอายาบาลยืมและเอายังไม่สำหรับปฏิเสธยังไม่สำหรับคนยืมต้องเอาคืนยังไม่ก็เอาเยอะเลยคือคิดท่าเถื่อนจังอันบาดอันหนาดังนั้นก็ประชังที่เมืองอันตรายที่สุดอะไรนี่คุณแสงคือท่าขณะปะก้นเนี่ยเราทำประมาณเนี่ยนี่คือประชังที่เมืององค์การสหประชาชาติก็ประชังได้ประเทศที่ทำออกเนี่ยเพียงแค่กี่ดังอ่ะมันยังดังเลยดังนั้นองค์การสหประชาชาติจะช่วยยังไม่กับปัญหาแล้วเราจะทำตามยมเมตุคือการเมืองปฏิเสธขมาย ตัวเต๋อตัวเต๋อกิจกรรมแต่จีนยังได้คือเอาหยดบอลบอลเซนเกิดมาสนับใจอันนั้นคือการในเรื่องมาต่อจัตตาดอกไฟเราเป็นเรื่องเงินต้นเงินเดิมเงินสัตว์ในเรื่องตาปีเจี๊ยบรักมาเตปีเจี๊ยบรักมาเตแต่เป็นเธออย่างไม่บอลปีเจี๊ยบรักมาก็เงือบเหมือนรูดเงือบเหมือนบ้านเย็นเหมือนบ้านเธอเองเย็นเหมือนกาดดอกไฟเหมือนบ้านแต่อ๋อเนาะคนแสนเงินแต่เปี๊ยกกับเรียมจับจอง อันเมียนไว้กล่าวอย่างปีกับเรียมจับแจงดักปกดักจังหวะเตะบางปุ๊บไปเจอกรณ์ยืมเงินอย่างไม่ประมาณไทยนั้นก็ท้าสำลับมือเรือตะปีเรือเนี่ยก็จุกเธอไม่เอาปฏิกรรมไปยืมเงินในเมียนตอนเด็กเพียรสำลับเกยมือเรือเมื่อตีเรือเนี่ยประตามยังดังกว่าสำลับเราเมื่อตอนดูจะห้อยก็พัฒนาแล้วก็สำลับมือเรือปีเรือเนี่ยตอนเด็กเพียรตอนนั้นกาปีไงตีบุญตีปรามกักมา ที่ดับบนดับปรามกักมายืนเพื่อมหาปาตกรรมในกรรมก่อกรรมการนี้สลับออกบนปรามเนี่ยในพลเรือนอันนั้นก็ในขนมและกันนะอันนั้นระบบระดับปาประชิดจนต่างอ้อให้ตาบันนั้นตาอันตรายเกิดกับบ้านเมื่อเคยเรื่องกับบันไดอ้อยฮอนซานเพื่อเพื่อเกิดตอนที่เรื่องวุ่นวายไม่สมรู้เหมือนสามเณรสองเจียน คือยิ่งถ้าปีบาวันติดครั้งตัวแล้วเนี่ยมาคนก็คือองค์การสัตว์จิตคือเสด็จดังเขาเสด็จระเบิดระเบิดหุ่นเซนนั่งกิดดังออกต่อเนี่ยมาก็ดังนะคือพบโลกสมัยตามบริการโดยคิดดังเนี่ยสมบริการกระทุ่มยีคลาดได้สมบัติหุ่นเซนอายุบอลคือลาล้อก็เป็นหุ่นเซนก็มันได้โยเป็นพุทธมีนมันได้โยสมรับตามแต่ที่อายุบอลแต่ที่อ๋อที่ดิฉันเนี่ย เพียงทางงานนั้นหนึ่งหุ่นเซนบัตรเกิดมันโตอะไรอะไรแบบนั้นบัตรเกิดมันตัวตามกิจเต้เกิดมันเรียนปัญหาขนมอะไรเกี่ยวกับป่ารบกวนที่มันขาดอะไรยังเกิดแต่ฉันนำปีปอนดับลงไปอย่างบัตรฉนอดจีนไปอันตรายเกิดจากประเทศในการจะมวยหุ่นเซนระเบียบไม่บัตรชนะบัตรกวดมือฉบับ ไม่หรือก่อนในแต่ฉบับแต่ได้ผลลอยเอาหุ่นเซนถึงเพียงเติบโตจนเฮ้ยคณะปะประชังคือคณะปะสังกูจิตได้ในแต่จังเป็นโตแต่เตี้ยตามชนำแต่ขังมกเตี้ยตาอันตรายยิ่งก็ตกออกกะเอาขมาเยี่ยงเวทีเตี้ยตอนเสียอยู่รู้มวยอย่างไรเข้มข้าโตโตโดยสิมันอาจจะบานเดชไปพูดไอองค์การสัตว์ที่เกี่ยวกับไปพบโลกิตติยศจุดละสำหรับประเทศไทยยิ่ง ให้ดิฉันคณะปะต้องออกเดินเงียบลูกน้องอะไรรูปพีคณะปะต้องออกเดินเนี่ยเทกาลูกพีเนี่ยคณะปะต้องออกเดินไปชนบัชนาวนี่คือยิ่งเพราะดับเปียกดังดับเปียกดังตัวองค์การสัตว์ที่จิตดำไม่ส้มจิ้มส้มเอ็กซ์จูเคลมเมอร์ให้น้องไอเกจูดักสลายคณะบัชนาวคณะ
ខ្មែរមួយសប្តាហ៍មួយម៉ាត់ជាទីគោរពរាប់អានបាទថ្ងៃនេះມັນមានភាសាខ្មែរមកជម្រាបទេមានតែភាសាសៀមគឺថាលោកជ័យមង្គលខ្មែរសុរិនបរោះខ្សត់សក់តែសម្បូររោមបានសួរខ្ញុំអំពីពាក្យមួយម៉ាត់ដែលសៀមថាសប្រើសួរថាតើខ្មែរប្រែថាម៉េច ខ្ញុំដឹងថាសប្រើគឺជាអ្នកដែលមានតួនាទីជាអ្នកដុតខ្មោចកាប់ខ្មោចអីហ្នឹងអង់គ្លេសគេថា undertaker ដំបូងសួរខ្ញុំភ្លាមភាសាអង់គ្លេសប្រែថាម៉េចអីហ្នឹងខ្ញុំក៏រកឆ្លើយមិនរួចដែរថាអង់គ្លេសគេហៅអីតែខ្មែរយើងវិញសប្រើគេហៅអីបាទសូមជួយស្ដាប់បទសន្ទនាខ្លីៗរវាងខ្ញុំបាទនិងលោកជ័យមង្គលមានសេចក្ដីដូចនេះ อเปียสับเปรอนั้นภาษาខ្មែរហៅអីបងណាយើងហៅស្អីជាវិញខ្ញុំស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 ុំមិនចង់និយាយមកភ្លុកភ្លុកទេអាចដូចជាភ្លុកដំរីនេះសាប់លើភ្លុកខ្មៅយ៉ាងណាភ្លុកសម្រាប់ដុតខ្មៅយ៉ាងណាខ្មែរហៅភ្លុកណាដូចភ្លុកដំរីអញ្ចឹងណាបើមិនភ្លុកដំរីទេភ្លុកទេបងបាទតែស្អីដូចគ្នាហ្នឹងភ្លុកអត់មកខ្ញុំបើកឌីកសិនណារតិចបាទចូលហើយបបពោមក ปลุกสับเปลือสับเปลือมันสูรเปียกขมายมดังเรอๆอย่างเงี้ยสับเปลือสับเปลือพวกอันเคยเมียนไม่เปลี่ยนนะจะทาแต่ดังนะมันก็ปลาอันจังนะปลุกปลุกปลุกมาเสียนบ่อโพโพโพปลุกมาเสียโปนะปลุกอาจจะปลุกมันน่าจะเสียนโปอ๋อนึกปลุกเนี่ยรุมเลียสับนะเนี่ยดอดขมายเนี่ยนะปลุก ปลุกปลุกสับเปลือกปลุกมันแบบเปียเสียมอ่ะอ่านถ้าปลุกปลุกนั่นแปลว่าดานะคือปลุกให้ตื่นนะนะปลุกอ๋อเปียเสียมตัววิ่งนะปลุกนะครับปลุกนะตามตุ่มลับเป็นปูนเนี่ยนะเจียจุ่มนุ้ยอาจารย์โยกี้ตามประพุเปียนี้ท้าเนี่ยดักเมาอ๋อปลุกเอกมาปลุกผีนะจังมาแต่เรื่องปลุกผีไปโอเคมีอัตนาถ้าการเดรียบหนึ่ง ชูลเพลิงรุมเรศสับนะเกตายนิมนต์โลกอ้อยเตียงสมปัดสนอบนะได้เกตสายจังปีรูปซับเผาท้าสมปัดบางสกุลบางสกุลเกณฑ์เย่ตรวจสอบโน้หาโดจะด่ามนุษย์รอดอ้อยเพี้ยปีดำเนกค่ะเอสดับชัวสดับอาโลกอ่ะพวกพลุกน้องสมัยปัจจุบันปุ่มเสาเมียนปีทีนี้จะหายอาจารย์อยู่กี่เมเนะหนึ่งเนี่ยพลุกบุญเนี่ยเจ็ดเนี่ยรุมเรศสับรับเสเซธาพลุก กูเสเซจีปลุกวิ่งประเมินสำเนียงเจ็ดหนึ่งประพบดาวจียงอยู่เปียปลุกน่ารักขอบคุณบ้างอรุณเนียงเมนสตาร์ทที่กรุบกรับอ่าน
มาสัญจีสมดัชประสองคริตรงเป็นปัญญลเปียนี่นกนองวัจนานุกรรมขมายเตนุเข้มเมียนพลูนังดังเตถาเปียถาพลุกเมาปีเปียเสียมถาปลุกปลายถาดาอภิญญะหรืออดังครวนบัดตอนนี้สมอรุณเนียงจอยตรองทรัพย์สดับประโสเสียงหรือว่าสมดัชอมจ๊ะแต่ตรงอธิบายอัมปีเพศสักหมายจูนโลเนเนสดับเวง ตั้งปีตศวรรษนั้นมันเป็นประมุ่นร้อยหกสิบสมัยสมกุมเรียนิยมนุ่มมาเลยแต่เมื่อสักใดโดยต่อเต่าสู้กันนั้นบานให้จนเตี้ยวจังไอ้ลูกใส่เนาะบักปลายลูกนั้นใส่แล้วนะคือพอปนอ่อนลูกไอ้คือมันพอปนอ่อนลูกที่ห้าวร้อยกูรุกเจ้าเมียนบานบุ้งเจ้าไอ้เนี่ยใส่เนาะแต่ใครอยู่กับชวนใส่ดอกบานที่ห้าวเนี่ยตัวอกบานบุ้งนั้นมันเต่าเด้ อนุสมัยปิดดาวสมัยปิดดาวสมัยอัตมาการจวนให้ตั้งเยอะจังเวงนะวันอ้อยใครบ่าการหน้าบ้านบุญเน้นสักน้อยไปห้าจีเปียหาจีบ้านสุดใดสุดทันเนี่ยตั้งเท้าเนี่ยเมียนซ้อมเมียนทอบ้านอยู่เมียนเยี่ยจีอยู่เมียนโดนจีตาจีตั้งนับปีน้อยโดยที่สมเพียไปทางไอ ถ้าสมณะจนจี้ก็มอยก็ได้เจ้าเนาะคือสมณะจนนั่นคือถนัดบูหัวใจใหญ่จี้ตาจี้โดนจี้นั่นก็คงตกตาได้ยิ่งกว่าตกตาสัตว์การเซลอันนั้นโบราณไปด้านเจมินการก็ได้ใช่ไหมมันอ่อนนั่นบ้านจิตชาสมณะจนจี้ก็มอยก็ได้เจ้านั่นเตี้ยกาบบอลโลทำไมกาบมันพา เรียกครูเรียนเรื่องสราเรียนสระวังปุ่มดาลปีซาเปียกพุทธเรียนสไลน์ปุ่มปีโรธามันดับเมฆบาเรียนชาปุ่มกรอบเทนไอที่มันแมนเดอันนั้นเขาเทสมณะจุนจีกุมออยก็ได้เจ้าหนึ่งมาทำไมมันใบกระสไลน์ได้หาวเนี้ยถ้าบอกบุพเพศมาหาวเนี้ยบ้านจีเมียนเย่มัวเย่ยังเย่ทำไมก็ต้อนนั่นเย่จีมุนเลยวันนั้นทำไมมันเจนชิมุกันได้ก็ตกบัตรยูนะครับเจ้าตุลวดก็ท้า กัดประกันนะจับไปดามประกันนั้นลูกเสียบ้างไปมันบุกพึ่งมันอ้อยโกนเลยมาหลอกหายบาดเจ็บจนดังเรื่องเกศจนลองคางใส่หนึ่งชั้นขยมขมิ้นสอลกรอยเจ้กูจะยืนกู้ตายจนลองดองสนายจางคนจางดางคนนี้จังหายตอนนั้นท้าวจางคนเนี่ยบางเองมันบุกขยมมันอ้อยจัดเจ้บ้างมันนึกจมลงมูล ไปจังไอ้บุ๋มมาภาษาเจ้าไอ้คนไปยักไปยักการเงี้ยไอ้เฮ้ยแม่มวยนู้นมวยมันจะดังเจ้าก่อนแต่อาตมาพูดมันเย้ได้ปันไปเรื่องนี้เมียนไปเรื่องมันซ้อมมารมไอ้อาตมาหลุดซ้อมปัญหาลูกอัดเจ้าซอเลยมันนึกได้มันเจ้าซอเฉยนะบุ๋มผมอัดเจ้าไอ้ผมเจ้าปั้นมาเบื่อโรซีนะมันไม่เอาเค้กคนบ่าวฟ้ารูปสมาร์ทก็ซ้อมมารมทีมอกันอ้อยกระทั่งอ้อยด้วยแม่เนี่ยเมียเปรี้ยง ก็เอาจะอาศักดิ์นะอันนั้นบูมภาษาศักดิ์มหาเนี่ยก็เอาจะเราเอาจะบุกชิลนู่นชิลปลาสกรานอันยัยที่อามันเจ็บอ่ะซ้อนนั่งอ่านนึกว่าโรซีมันไปรังกรรมจะดาวยังเออก็คึกเลยบ่เบียบุกรังปลาก็เอากัดกลางเงี้ยเจ้าก็ต้องเมียนเจ้าตัวไอ้จุดเตี้ยเต๋อก็โอ้ยพระบางปนบางเอ้ยขยมศอกไงเป็นจับเจ้าโดยเช่นเนื้อแต่เนี่ยไอ้ เราจะโอนจะโอนบ้างโอนอีกทางเจ้าบ้างในใจติดน้องกันชาวภาษาน้องคือคนบ้างที่บ้านบุกมันไอ้เอ๋ขมาบุกคนจะโยต่างเงียบเสียยกดาวสมกงูงูโดยโยแทงมันดอกมันมากับดาวสมอยเยอะมากบางใจที่อันบุกคนคือไว้แก่ขอกเราฉันบ้านไอ้เนาะ ว่าจะเอาจะมุ้ยนุ่งก้อนบาดเอาโรซีเอากระครึ่มเอาบานหนาถึงหันตึ๊ดในมอปนกิจยอดแทงมากับดาวขมเอาเนาะกับสลายก็กระทำขมเอ็งมันควันมันดังเนี่ยนี่ยี่ปีจมเนียนติดดาวบางบ้านบุพเพกับบ้านบุญเนียนไอ้บ่บุพเพกับเฮาเนี่ยบ้านจีเน็ตลอยเนี่ยไอ้ลอยนี่ลอยทับบ้านจีเฮาอาปุ๊บเนี่ยที่พวกกับบ้านบุญเจ้าบ้านปุ๊บบ้านบุญเฮาไม่จำเป็นจ้ะ ยัยนั่งขอบเทมันเตาเทสังขัยปนังใช่ไหมบักสลายนั่งกูหลุมมองนะ
บาพิสาขมายมวยสัปดาห์มวยมัดไงนี้โสมเหมือนจับตัดตรงไหนจำบาทสานสวิตโสมออกคุณอ้อลุนเนียงตามสดับหนึ่งโสมจุ่มเรียบเลียจำจุ่มเคลียร์แต่เมียนปีกับน้องคือซัมรังซีให้นึงกันหนับปะสิทธิ์มนุษย์รวมเคลียร์บานตายมือเลี้ยนปรัมปีแสนสันลักปะน้องหายก่อชนะบานเมคุมเจ้าสังกัดสายสมเนะขณะได้ คณะปะขวางบานเชียงมวยปั้นพรำรอยเมคุมเจ้าสังกันหายนาทกายอาทิตย์กันลองตอนนี้การคณะปะซีพีพีบานสำเร็งกำโตรกใบเลียนปรำแสนบานสกเรธาเทระจ่อคือไตเชียงกาปีปรำชนำมุนดาวเต้าดับเมินเนี่ยลูกกำสุขาก็สัวเต้าตามหมกยวนขัวยวนท่าไอ้เหม็นเจ๊ทวยเล่เตอร์หรือไอ้ บางเจียมันดังท่าสำเร็งเวลาหรือจอนุแล้วเป็นจมูกเนี่ยยืนเคยหายท่าคางคณะปะประชังบานการจุนนวลปีสายสับดมไหนไม่คุมเจ้าสังกัดมาเจียบุญรอยแปดสปีไม่คุมเจ้าสังกัดแต่เจียกำนานจึงดับดองไอ้หนอบ่าปีถึงดับดองดังนั้นบางจังในเยปีกำนานเกตเร้าเมื่อหมอกค้างคณะปะสังกัดจิต บาปเจียปรัดขมายกันตะจรานบานเมื่อเคยเพียบเท่าเตียบระบอบคณะปะปเจียจนได้ยุนบานบังการล้างดับใบเอามากรุบกรงกัมปเจียจุ่มนุกบาลปัวเวียคือปะจังไรดำเมียนไม่ดังนำเจียมนุกจังไรเดรชานี้เวทเฟอร์ไว้ไว้กรุบอย่างกราวปีไทยรัสซาตมนุกบำรงเมตุภูมิขมายจุยโตรตรงเลิกสตุยชีวเพียปเจียปรัดขมาย บ้านหนึ่งเอาขยมเลิกโยกอติฮอในเพียบหลุมเอียงระบวเวียโยกมาเรียบรับก็เรียบรับมันออกได้บ่าตรวจตัวยังเคยหายทาเวียปลาเปียสมใดชกายโยมอนิเย่ขนมกาโคสนาบอชนาวโดยเจียเวียกลุ่มเรียมท่านหนึ่งเมียนสุนเกียมบ่าวปะเวียจังหรือก็หนึ่งไว้เนี่ยนาได้เฮียนต่อว่าลัตพอลเอาไปทมิงเจดามกราบนี้ ครั้งธนาจีรัฐาภิบาลปู่เหนาขนมกระดาปะซีพีพีเหมือนปร่มเป็นเชียร์ไอ้ปู่มาจ้ารงจะบัดเทียบรรดาสันดับใบอนุญาตไอ้กรรมกรกรรมการนี้เตาโจรวมกับบอชนาวไอ้เวียก็ยกตีหินไอ้เมากับยังเนี่ยบอชนาวไอ้หมอบอชนาวจังตัดตึงตื่นเตี๋ยทองคือเวดดักตีหินมาตั้งล้านตั้งล้านเราเสียมเรียบอยู่ดาวนู แต่ตัวเชียงนาเสียมเรียบกว่าบ้านทะเลตะครองกันดับได้บอกกันดับปะสังกัดเชียนมันตายไปเนาะการบอกบ้าเรื่อยหายคณะปาซีพีพีก็เสนอยาหนึ่งเอาการเงียบมันตรีคุมสังกัดเพื่อจะตีปรึกษาตามกระทรวงสถาบันเนี่ยนี้บ้ามันตรีต้องอนุทะเลชนาวอัดกาเถอละมาโยงตามรัฐพอลในการบอกชนาวถนัดมูลฐานทำไมนี้โลกกำสุขาเมียนโสติเทนิยมครั้งคราหน้าท่า สังกัดเจียดกรมการดังนำระบบโลกหนึ่งนำต่อดอลใจจุ่มเนี่ยในชั้นปีปันดับพรมใบบัตรสติเทนิยมนี้สำหรับสัมพอลด้วยบางคำท่าสำหรับสัมพอลเลยบาทเวครูนอวีตรมเต้ากับเดชพดากับเอาเกมเมนเล่ยมอกเจบานุ่งยิ่งจะบาดเจียมเมียนออกกาเมนเตน ยังสอบเปิลมวยชนามเตี้ยดับใบรองจำเมื่อถ้าตากาปั้นประมาณถ้าสังกัดเจียดหนึ่งชนะบันดักนำประเทศในชนามปีปันดับประบายเวียคือเจ้ากาหยอลซับหรือก็อาจเฟอร์อาจคล้ายเตจีกาปิดบานโนยงตามการสังเกตปีมาชะทานมวยจุ่มนวลบางปนขมายโครงการบอชนาคุมสังกัดเลิกนี่เนื้อจุ่มเปียเจ็ดหนึ่งตัวบกกลจานเจียงนโยบายระบบปะคือมันจ้าสลักชนาวมวยเพียทม ผมเศร้าเอาเปิดถ่าไปขจรขนมเหมือนดอลบอกครูนแต่ครูนบอชนาวเอาหนึ่งเจียมมนุษย์มาปีปะนาโนเต้สมเอาแต่เจียมมนุษย์ดาวกิกรรมตรอปะนาเป็นสำคัญคณะปะประเจียจนกัมพูเชียเมียนลุยจราอ่อนหายก็เมียนเอติปอลคลังกิอาจเจริญโยกมนุษย์ออดาวเนสรกขนมคุ้มสังกัดโจเจ็ดโยกมาเทวเชียไปขจรบอกเก มาปีเดชนะหายเติมเกณฑ์นักศึกษาเพียบเมียนเปรียบบรรจารันคือชนะบ้านเอากรุบขายกรงเลือกเลงตายกำปองจามหนุ่มปิ้งหายนึงซีมเรียบ
បងប្អូនខ្មែរយល់ពីរឿងគណៈបកបាទដឹងពីនយោបាយរបស់គណៈបកច្រើនជាងនេះគេក៏នឹងមិនបោះឆ្នោតឲ្យគណៈបកCPP ដែលជាគណៈបកប្រជាយួនឡើយនៅឆ្នាំក្រោយនឹងជាការធ្វើតេស្តសំខាន់អំពីការយល់ដឹងរបស់ប្រជាពលរដ្ឋស្ដីពីលទ្ធិប្រជាធិបតេយ្យថាតើគេយល់ឬមិនយល់ថាបោះឆ្នោតឲ្យគណៈបកប្រជាជនគឺជាការបោះឆ្នោតឲ្យយួន ព្រោះអាខ្វាំងក្រៅពីវាជាមនុស្សដែលដឹងគុណយួនជាងដឹងគុណឪម៉ែវាហើយនោះវាក៏គឺជាយួនដែលយួនបានតាក់តែងប្រឹងប្រៀបឲ្យកាន់តំណែងជាប្រមុខរដ្ឋាភិបាលសម្រាប់ធ្វើការឲ្យពួកវាអរលោកនាងមានស្ដាប់ជាទីមេត្រីខ្ញុំសូមជម្រាបថាលោករ៉េតវណ្ធាដែលកនយើងខំប្រឹងគ្រប់គ្រង ជាបេក្ខជនគណៈបកសង្គ្រោះជាតិសម្រាប់សង្កាត់ស្ទឹងមានជ័យ3នោះពុំបានចាប់ឆ្នោតទេព្រោះលោកមានលេខរៀងទី9ហើយអ្នកដែលចាប់ឆ្នោតគឺចាប់ពីលេខ1រហូតដល់លេខ7បាទលោកក៏ធ្លាក់ឆ្នោតទៅបាទវាខ្ល้ายជាទម្លាប់ទៅហើយដែលអ្នកបងលុយឲ្យគណៈបកច្រើនជាងគេបានទទួលលេខរៀងនៅដើមដើមបញ្ជី ដូច្នេះមនុស្សល្អយ៉ាងណាក៏ដោយបើចូលលុយតិចក៏ត្រូវឈរឈ្មោះនៅក្រៅក្រោយអ្នកដតីនោះដែរអរលោកនាងមានស្ដាប់ជាទីមេត្រីថ្ងៃនេះខ្ញុំងួយដេញណានេះស្នេហ៍សូមបញ្ជាក់ស្គីលរោគរឿងអវ័យច្រើនយកមកជម្រាបលោកនាងទេតែខ្ញុំសូមរំលឹកថារឿងអាសៀមកោះកពិទាបាញ់ហៅអនុពន្ធយោធាសៀម ទៅបន្ទោសនឹងទៀមទាឲ្យបណ្ដាញសាព័ត៌មានកពិសំទោសវារឿងរាយការណ៍ថាវាពាក់ព័ន្ធនឹងការដឹកអាវុធសង្គ្រាមឆ្លងដែនចូលសៀមនោះខាងមេដឹកនាំសៀមបានចេញមកនិយាយអធិប្បាយប្រាប់ពីបញ្ហាហើយក៏សំទោសវាជំនួសអ្នកខ្សែទៅហើយដែលបានធ្វើរបាយការណ៍ថាមិនត្រឹមត្រូវនឹង គឺឧត្តមសេនីយ៍ប្រវិតវងសុវណ្ណជាឧបនាយករដ្ឋមន្ត្រីនិងជារដ្ឋមន្ត្រីក្រសួងការពារជាតិសៀមលោកបានចេញមកថ្លែងនៅលើមុខកញ្ចក់ទូរទស្សន៍តែយោងតាមព័ត៌មានវ៉ាត់អើសៀមនៅតែសង្ស័យថាពួកអាខ្វាងនិងអាសៀមវងវែងជាតិជាក្រពើវងវែងបឹងទាបាញ់វាលួចបញ្ជូនអាវុធជាច្រើនដងហើយចូលទៅក្នុង សុកសៀមដើម្បីយកទៅឲ្យពួកអៅក្រហមនៅខេត្តចំនួន15ដែលនៅមានបណ្ដាញរបស់ពួកប្រូថាក់ស៊ីនធ្វើសកម្មភាពស្ងាត់ស្ងាត់នៅឡើយដើម្បីត្រៀមបង្កសង្គ្រាមប្រឆាំងនឹងពួកសៀមរាជានិយមនោះបាទទីហ៊ានកងទ័ពអាកាសសៀមដែលត្រូវចាប់បានកាលពីថ្ងៃសៅរ៍ទី3មិថុនាបន្ទាប់ពីឡានពីកអាប់ពីបាំងរបស់ខ្លួនដល់ដឹកកំភ្លើងច្រើនធុននិងក្របបែក ហើយនឹងក្របកំភ្លើងជាច្រើនដល់ទៅ4000ផ្លែគ្រាប់ឯណានោះបានភ្លុករលាប់នោះនេតិហេននេះបានបដិសេធមិនព្រមទទួលសារភាពថាវាដឹកអាវុធទាំងនោះទៅឲ្យអ្នកណាហើយនឹងអ្នកណាជាអ្នកនៅពីក្រោយខ្នងម្យ៉ាងទៀតគួរឲ្យកត់សម្គាល់ថាគណៈដែលមានកើតហេតុដឹកអាវុធសង្គ្រាមចូលសៀមនោះក៏មានដំណឹងខ្ទោខ្ទា រៀងរាល់ថ្ងៃស្ដីពីស្រីមុខមាត់រៀងរូវល្អសម្រាប់មិត្តនារីរបស់ខ្លួនក្នុងចំនួនផ្ទាល់ខ្លួនឬក៏រឿងឆ្នាំញៀនឆ្នាំអីហ្នឹងហើយស្រីរូបនេះក៏បានច្របាច់កមិត្តរបស់ខ្លួនទៅទៅស្លាប់ព្រមទាំងកាត់ខ្លួនជាពីរចំណែកហើយកាត់ដៃទៀតផងជាកង់កង់គឺជាអាក្រក់សម្បើមណាស់ ហើយដំណឹងក៏ប្រាប់ថាប៉ូលីសបានតាមចាប់ស្រីរូបនេះជាមួយនឹងមិត្តនារីពីរនាក់ទៀតដែលនាំគ្នារត់ឆ្លងដែនទៅពួននៅស្រុកភូមាបាទដំណឹងនេះត្រូវផ្សព្វផ្សាយគ្រប់មជ្ឈដ្ឋានព័ត៌មានស្ទើរគ្មានលួសមួយថ្ងៃឬមួយម៉ោងគណៈដែលដំណឹងរឿងដឹកអាវុធសង្គ្រាមត្រូវបិទស្ងាត់ស្ងាត់ទៅវិញអ្នកស្រុកសៀមនាំគ្នារិះគន់បណ្ដាញព័ត៌មាន ក៏ដូចជាប៉ូលីសភូមិបានចាប់ស្រីទាំង3នាក់នោះបញ្ជូនមកស្រុកសៀមវិញបានធ្វើការទទួលស្រីឃាតករសាហាវទាំង3ដោយមេត្រីភាព
miền cả thọt selfie chỉ mũi chuẩn sòng say đào tức mục nhớ nhâm bộ bê hay cơ đào dưới phiếp dàng mình thâm ở đá đào niên đáy đào khàng cách khám mau chụp cầm nát nụ tiết phong cơ bần tay cơ đào đào trâu bần đáy xung cung nó lơ Facebook lơ ấy nâng kì chê khăn tế ai lâu ní bộ mê mê bộ lý nào bỏ chìa đáy chụp nâng bà tế phù mía bàn trâu đọa chanh phát ở tầng nấu tiết mũ nấu khăn ông bà xuông đồ vinh bà tôi bán cho riêng phim sơ mình thì hiện còn ta bà cát đà căn cát bỏ cọng sân để sọc chiết khai khai nâng bỏ lán bấm bẹp lại dù thiê khai khai đài núng đặc trường sắp bia vụt bị cọc cổng chỗ màu khai trạt rồi bỏ xiếm bán xa rồi phía thả khuôn bán đặc chỗ màu tràn lợt tràn kỳ hời tạm cầm nát hai rồi bỏ cổng trôl cho hạt lệch nâu khai trạt tôi nâng cho chăm giếm rồi bỏ cọc cổng bạn ở đăng thà thì hiên xiêm rụp nì bạn lòng đàn chỗ khát có con chiên pi rồi đo mà hỏi bà ở lâu nên nên cái tìm ở đấy nông bần đàn bộ đồ miền xiêm miền cả bổng phô lòng bì sát thàn ca rồi bỏ mà nụ xiêm bà chụp bần nì đà căn tài dư xiêm căn tài dạp cứ chil cho rõ ô mình đô bà đạch phơ ca mình ô xa bà xiêm giêm đổi mún khi thà mình du mình chạp tê chuẩn bò rơ tê đà mọc chỗ cao nọc sọc xìm nâng miền phu mì lao khám ai dún nâng chiêm mật chắc rơ bò rơ tê nì hà ơi cứ nâng cực rôn sọc xìm mình bắt đi dây bì chân nâng ảnh đía tê đà sập thang ai nê sẽ thay thông thông sất tà chân nâng khlân tiếng đà bùa thằng ơ nê kà bì xa mai mún cứ mình du mình màn mún chỗ mọc rô xì cầm bếch cầm bốc chân bạc hàng chạp chạy tôi ta ai lâu ní có khai tôi chìa mà chá supermarket này nế đôi chìa thảo cái cổng hôn xì phí cho đá âm hay bộ đà mau bị ảnh đìa đà xìm thật tầm ơ nghe thà mà lộn xin đáy đây xin đáy bài xin đáy xìm hay nâng ai cứ chạy cả lệ ạ nông ai lâu nâng có bàn khai tôi chìa mà chá bần đá anh ô tài rô mà cha rong chạ về nhà nạp phòn ấy ở thái bà mình tại bên đó xiêm rồi vào tại chỗ chất sập bài phơi nâng chịu vết nghe sưu rồi lâu nâng che tại thơ cá tam ca rìa lai si prạ khai thơ nhom kinh che chuẩn bờ tê thơ vinh chân chết phu mi lao hay nâng khmai khla có bàn khai tới chia mà cha hang lụa tùm ninh lụa mà hô bà ha rì ai dùn đà thu lập phía khuôn chôl màu xa mai mà nụ túc này tôi sẽ vật chân nằm ở phần rộng buôn rồi bạch sắp ai lâu ní bàn khai tôi chưa sẽ thấy kháng nế sát, kháng rộng bò nế sát miền túc nế sát mà nẹ rập rôi cường rì ai nào khai kháng đồng bàn y sán kháng ai sán này bà tê xiếm dùn có công phong tà riêng bạch phư thọc cái lộ đầy lộ bà tê miền chùm ca thông thông chả đàm tăng ơn ní đại sao ta nè dụ bái bao chùm hoa phùm đàn rồi bao hà xin. Bà ká bếch thân ká nào xuyên mình ạ cọ đô để bộ chiên nè dùm chrôl kì riêng rộp nụ tế tái có miền nín nè ká tộc nông tư nâng tà mà đòn. Mà nụ xuyên sắp ngay mình ọt thuần, mình ọt thuật ká nghe bị ba mình chô chật phớ. Rốt ta à nghe nghe sưu sưu mình bèo tay khuôn sư liệp bẹ hư ha. Bác châm thấp tôi lên golf nào ai khai mối chọp nâng bà tê phù mía bùa srei srei đã chìa caddies rứa nẹ ô rứa space bao đặt chơ vai golf miền sát tại xìm khả nạ đà phù mía chôn màu khả nông sọc dạng cầu cơ cực kẹt bùa xìm ní tại mục đôi là khao bà xạ cứ liếp crime phát mà sao ở xa sku nhau xua thà mấy cơ mình thơ ca nó tam rồng chá mình bánh mà đà hà đào bạch nhờ cửa kia gần đào viên lại chẳng kì prap thà ô mà chắc rôn chạc kì mình cho chất bộ xìm thế kì dùm răng dốt ta bộ phù mìa bộ thà bộ ní thư ca bàn lươn chập rồi ha mình rổ u chra ơn hỏi bà man có thủ tố dốt bà nâng giang tiết bà khai à bà bà rà má bày rưỡi bát vứt mà tương thay chân nguồn khát đi ta hơi
Bà mà thằng ngày chanh bí đó nghĩa bàn bà mùi rồi bàn ai lơ bình nâng thật thiết bộ cho vai nẹ vai gồ lọc lá chật lỡ cái thịp rưỡi ai bộ bóa chẳng chẳng thaym miên nẹ khá mục mặt sát bát nè dê trâu khá cho mùi nâng cho vai có miên cả nạt chụp khá nè bèl kráo vai gồ lọc có miên ba cái thai chẳng ở lô nê nê chú tìm mệt rây lô nê nê nơi chăm lô cổ mong đong bàn thế bà lô chỉ chiên smật spấn đã bàn sách ở rụp lô mình đất kèm lấy nóng. Bạn bóng ôn mình đã sạp bàn chui ô bà thăm ở lô bàn tinh mô tô mùi cường làng vĩnh rồi đà bàn tự tù đầm năng thà đầm bay sang rụp xùm nạ rồi bàn lô mình đất kèm lấy. Đại xa nẹ đà bình chia ở thớ mình tân bàn phát đòl prạ ở lô. Lô có lộ mô tô rồi bọc luôn ấy đầm bay dọc tự tính. Cường bà đáp bà cường cầu miền spân miền xây xây nắng dốc mọc sáng rút xâm nạ nô. Bác chăm bàm xây dìm tệ tôn nâng lô của mong đoàn chỉ tràn đò mãi cơ rào đà lô bàm prap tha nâng bác rôn chiêng khuôn ái thử ca xét rút bí lô hạ nì. Tại có tệ tôn mình bàn sao? Bàn chỉ trong tệ tôn bà miền mít nè xa đạp bạn sẽ cầm nít thà mà đích dường mình bình đạt tuấn đòi chua lô của mong đắng ở phơ rụp xâm ná ở lô nền niên na đã bạch ná chọn bán rụp thằng mũ đôi rụp rô bò bình đích kèm lấy có bán rư rụp trâm sách mà bẹn đá khuôn trâm sách trâm đó đã bà răng cái hào thà le bust ông lê hào thà the bust. Dương thương ốc nha, bạn khơi xin là đại sạch rụp vào lô của mong đoạn hói. Thà đôi rụp đa âm dạng nạc là nụ. Lô nên nhiên đã bật thân mình rụp bọc cà rây, bọc mặt đai rư, rụp vào khuôn ai. Tục mơ, tục của rụp bồi chia, rư cả ỏi côn và bọn chìa nụ xà vri. Ách bình chia, ỏi thơ bàn. Bà mình tăng tạp bì bà phết. Tăng nở lửa tóc thơ ca tùm hôm mà tắc bi hôn. Rư cơ bà man mùi chẳng ám đáy. Rư cơ thông bân rút mên tên mà. Đà xa mai của Greg nâng Rome bò rán. Rư cơ tôi chỉ bà răng ông lê nâng của Europe nâng kích dùm thơ bà. Rần thà bù kế chả anh ta. Chlạ bì thmo mạp bà. Bì thmo mạp. Chẳng này dưới những thứ bị spân, có lỡ mà dàng đá, lươn chiên thứ thì thỏ máp như đầm bốn, kê nâng xôn rụp đó đầy ạch sân, rồi hãy bán thật thứ chìa bùm thứ ấy nâng, xách chìa spân cho màu mà đoàn tiệt bà. Nhưng ai khách, ôi rồ lôn sớt có bán, rứ có túc ôi krum krum có lỡ mơ mà dàng đá. Bà bà nhá, cứ vị thị phơ nâng sát đầy xôn rụp ta chiêng ai phơ đôi rụp đàm rư có mình đôi. Nhưng khi anh ta lục có mong đồng thuấy bà mình bàn riêng nâu mà vị trí lại xôn rụp này sẽ là ra chân á ta lục có miên bẩm nâng kháng xôn rụp bàn lo bà. Nhưng bà bàn chuộp nâng khmui mi mang tam bà phần Skype hãy có xả xua bì lục có mong đồng. Đã rập án khá nâng mình mang đối bóng bồn bồ. Chỉ chiêng mình chùm niên kháng chùm niên đối khá nha. Mình mang có bàn nằm khám ở chuộp nâng có mong đồng. Cả bà lư thạc khám trong chuối. Bồ bèo ní, mình bộ mà nụ trong rây. Tạm chân ní, lô có mong đồng đòi kênh tài lô chỉ chiêng sạch rụp. Ở sọp lô mình đất kèm lầy bà nông. Lô chăm bạch trâu phát đách tu rô sạch. Nói xa miền mà nụ khol mọc chê lô, nâng cùm riêng lô, kháng bế. Hai tốc rùi mà giang tiết cư nâu tam vắt va nền nia nâu sọc mái. Kì lên chua lô của mong đóng, aoi xa lạ rư xét rư xôn rùm ở vầy vầy tiền hơi. Bố kì chào thà lô, nâu dô bài kháng bế, tạo nhìn chẳng tự vinh. Giật ngay ní lô của mong đóng rô nâu, đào cái đây bị bạ bà. Bà mà nụ lộ chẳng ta chuông ngang bà nhà hài chăng. Mình đang chìa mà nụ chung rai về mình ếch tựa bố là vây. Tại mình này ai. Lúc bàn chấp bàn đàn cho mùa chồng hỏi. Nhưng có xoăn tình yêu khí nha đi chứ này. À lúc ông mình bắt
ช่วยเอาไว้ខ្ញុំទៀតទេប៉ុន្តែខ្ញុំសប្បាយចិត្តទេតែតែអេវិញចឹងចង់ស្នើគំនិតទេណាបាទថាយើងធ្វើរូបណាអូខេយើងធ្វើរូបសំណាកហ្នឹងសម្រាប់មនុស្សដែលស្លាប់ទៅហើយហើយអ្នកខ្លះគេនៅរស់គេចង់មានរូបមិនគេដែរណាឲ្យគេចង់ធ្វើទុកធ្វើអីចឹងទៅឲ្យកូនគេឲ្យអីហ្នឹងណាមិនចឹងណាហ្នឹងហើយខ្ញុំចង់ហើយកំងដងឯងហ្នឹងទទួលធ្វើចឹងបានទេបាទ บ้านบ้านก็บ้านประมาณบ้านเด็กรูปปัญหาก็บ้านได้บ้านบ้านรูปละโมละโมเมื่อเมื่อเป็นรูปละไม่อะยังเมื่อจำก็บอกมันเศร้าเสียดายเบี้ยเบี้ยสำคัญนั่นเนี่ยได้ทายได้ทราบเนี่ยได้กอดโจชัดบ้านในท่าคลาสเตอร์รูปทมเป๊กกดกดทาวิพมนั่นไงเบี้ยเบี้ยวิบากเบอร์รูปโตโตกระมุกมาตักมุกไอ้อันนั้นกดสูนึง ดักโดยจีกไลน์ได้กดจังหรือตกไลน์ยังไงโอเคโอเคจังจังน่ะปรับใจมาปรับน่ะเอาอย่าบารายมาน่ะไทยดมไหลนะอยู่เฟือนะเพียงจังก็อาการเลยหลอกเลยปัญญาวิลุตราตะสู้กอดสันกอดสไลน์ปปนาให้ชมโยมอบิพิจมุยหนึ่งสัตว์คน อันนั้นยังคิดปีอ่ะเอ็กซ์เพรียร์ยังคนยังเนี่ยเฟอร์มาหายนะแต่แบบเป็นนะยังเฟอร์ยังกลัวแต่โยเป็นนะแบบนั้นดังไม่เอาขยมปากกาปรับกี่บ้านอย่างนั้นมาถ้าขยมมาดังต่อหันยังว่าแบบบ้านเย่ดำยังนะกันนะยังคิดเมื่อนะนี่แค่ estimate นะเกสคือสมานพองไอพองยังกระทำมุกตรมมาตักเชียงมาตักปีนั้น บันในท่าเบียร์ละโมมเด็ดเด็ดกว่าไอ้ตังในเรือตกมาโอเคมาไอ้เรื่องเฟื่องมากระนั้นเต็มครูนเนี่ยนั่นไงบุชนะนั่นไงบุชเนี่ยตายสำหรับเบียร์มันเลือกที่ใบร้อยห้าสัปดาห์ได้หรือเปล่าเยอะนะมุกปัญหาอันนี้ยังเธอโดยจะมองนะนั่นสตองดาบอกยงไม่ใจเบอร์สตองดาเกย์เบียร์ผมเปิดผมใบร้อยมาบ้างนั่นไงไอ้ยังเอาอยู่ทลายติดเตอร์เอาไปจะนั่งคลายอย่างนั้นนะปัญหาน่ะนั่นไงเอาเฟื่องบ้านเส้นนะ มวยคือเฟอร์บ้านก็ยังทำลายสบจะได้คนมีสติยังมวยเฟอร์สันก็แต่ถ้าคิมเฟอร์เตสอาจกดเป็นชัดกดเอาลุยทิปเคลียร์ไปเยอะสวัสดีเลยเนี่ยฉันก็บ้านนะเธอฉันก็บ้านเวียนพิธีอ่ะพิธีล้อนึกเวียนชรานพิธีนะมาเก็ตติ้งเนี่ยนะมาเก็ตติ้งปัญหาอย่างเขาอย่างเราเวียนอ่ะเบสิกเวียนะมูลฐานเวสไอคลาสมวยยังปรับปีตุ่มหุ้มแต่ยังหนึ่งเฟอร์ ดมไหลนะสมมาตราถ้าไปเลยฮะเดี๋ยวเจ้านะสมมาตรานะมันบอกอย่างนี้ตาไปเลยฮะนะเฟอร์บ้านนะนะไอเมนสปอนนั่นเธอปีสปอนนั่นมันเมนเธอวิเศษเด้นะเธอปีสปอนให้ยังเตากาไอคลาสปีเกตสมมาตราเอาเฟอร์ถูกทอดเตากาแต่ลุยแต่มามุกรุ่ยวันนั้นก็จำมาตัวโยกแต่หมดจริงแต่ในยังเตาเอารูปทอดหรือสมัย จะเอาแบบนี้สำคัญในรูปทอดเอาบางสบังเบอร์เบอร์สันจีบานแต่หมกแต่กราวแต่จมเนียงแต่เพี้ยร้านก็มันนายทอดไปกราวก็เพี้ยร้านก็มาในหมกปัญหาไม่ได้สับไงสับไงนี่เป็นสมาร์ทโฟนนั่นนะอย่างทอดเงยแต่เป็นโปรบายทอดเต้าปีใบรูปนั่นมันยังนะไปกรุบมุมกรุบจมเนียงแล้วก็กันแต่ละอ่อนนั่งไงโอเคโอเค ไอ้นาเก็บพยาลุยมาเอาเยอะหรือให้ไม่เตียนสำคัญบ้านสันติก็ทั้งจำตัวบ้านรูปบ้านก็เยอะกว่าบ้านดูสันติก็พอลุยไอ้ชมนั่นไงจะหาทักก็นั่นไงก็บ้านนะก็บ้านนะยังจะเอาเงินต้นเทียนยังไงนะจำยำเยียดได้ไหมเนี่ยเรื่องนี้เรื่องเลยนั่นน่ะมันจะปัญญาปัญญาลุยนั่นตัวเป็นนั่งเธอบ้านอะไปเลยนะเธอบ้านอันนั้นสำคัญการรุกเตาปนองเดบรุกคงจริงนะทำลายวิการแต่กูจะไงชัวร์ชัวร์นะสมมติรูปเป็นครูนเมนเตนนะนะบุษเวียงนะรูปเป็นครูนเมนเตนมาปอนปีร้อยหรอมาปอนปีร้อยนะเต็มตรุงนะเต็มตรุงนะนะปอนมันนึกยืนเต็มหรอนะครับปนตรุงได้อัดเมนครูนอันเมนเต็มยังนะเต็มตรุงโอเคก็มันจะทลายเต็มมันจะเกี่ยมเมนจะเถื่อบ้าน
phần đấy dùng vô à mà chẳng am nên mà tật bị hôn chứ nhé mà chẳng am nữa mà phần này nhé bây rồi hà ok bây rồi hà nhé bây rồi hà bốn rồi thập trăm rồi thì cho mình được một bạn mình nghe với đó mình từ ăn nghe nghe ok ok nâng ai nâng ai chậm mà phê nhá ok thầm mặt hai dành cho nó kịp nhá chết cho kịp nạp nhà mà ok là mình việc sầm khán bơ sân chỉ kê nơi sốc kế cho lời nhà tam phê xin đi nên là bên đó là shipping nên là bài shipping nên tôi đã ao nét tình nên cái bằng luôn ấy nhé tôi là anh ao ao nên là còn mong trong phơi nên tôi là còn sạch xa pi cá nhà tôi sân và sân giờ thả nhà tôi ban ok anh ấy chẳng còn phơi mở nhà ở bàn thế về miền UPS mình nhắc là FedEx rồi có hàng price này các bạn và nên đâu sau khi mai miền là UPS đang đam chứ บ่มาเมียนนะบ่ถ้าเมียนอันนั้นเยเตซัวบ่าอันนั้นเวจิภายมวยในมุขรบภัญญ์ได้นะยังซัวเกเตออาจนึงเตะตรงเกบ่าซั่นจะอ้ายกระจั๊ดอันนั้นกันน่ะสรุลเยนะติได้เพราะบ่าซั่นสิยิงพญาเรกูลเยนะยิงยกย้อยเกอาจนึงจ๊อดตำลายเอาจังซี่อันนั้นเวจังอันนั้นยิงนำยิงเตะตรงเอาปะปุตตรูปมีรูปปรมโบราณเยเตเวกําเพลสําคัญในเรือกวาดสลายกวาดจองบ้านไอ้สําคัญในตะกอนมีรูปถอดเอาชมมอกชมนึงเพื่อชุมปัด โอเคเพียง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 เพีย
ก็เวงใจนะนะดองครูนเวงแบบข้อแบบข้อแค่ฮะแต่เวียนเวียนเตาเรืองนั่งอะไรจะน่าบ่เจอไรจะน่าบ่ขมายนั่งแบบกลุ่มร้อนนะสมัยนี้นะยังเวียนแต่เจ็บมันก็มาเลยมันก็มาคิดถึงละอ้อรบโซ่เนี่ยปัญหาสมัยคราวนั่งเวทเธอเอาแต่พอดีได้นะจังเย็นจังนะได้อัดโจเจ็ดเวียนจังไรเราเรียนเจ้าก็เวียนเอาเรียนมากับโน้สับไงนั่งยังเรียนกับบ้านได้นะตามยังเวียนเรียนแต่บ้านลุงนี่เนี่ยแต่ปรัชนาจังช่วยจีนเสพกรรมจำนานหรือบอกขมายสมัยนี้คือโลกก็มองดั
rụp krom kru sa bập kà rây tục chìa tì rò lực bàn đòi sở rấy đòi miền đầm lấy mê tập hiếp bà. Lô nên niên ách tẹ tồn lột xin của mong đăng đòi trắng gọi bán cứ lê xôn bầm bún học sập bầm mũi, hà sập bầm pí, chất sập bầm pil, chất sập bầm bầy. Bà lê nè sọc khmai, dương đạ bầm bầy rồi hà sập bầm tớ. Hãy lê tù rửa sáp cứ xôn bầm bún, học bầm mũi, hà bầm pil, chất sập bầm pil, chất sập bầm bầy. Bà bầm nô tế, lô nên niên ách tẹ tồn mọc xin bát gọi bán. Bà xin chong chui ở lột. Của mong đoàn miền càng nhiệt thơ, ai chỉnh châm chí vứt, ai rõ nấu giang thay thân nộ bàn bà. Ở lần này nên mình đã sạp cho tí cổ rụp rập án. Một nâng chùm riêng lìa, nhóm xóm thay âm nọ côn chùm bò, lộp Úc Bùn Nà, nấu Campuchia, đã lộp bàn bò rì chạp rạ mà rồi đô lá, chùi trô trông vị trụ khám ai bị phục lộp, xóm rạp khai cùng phẹt, mì ná, mê xá, อุสุพีหนึ่งมิถุนาบ่าพรำคายสมอคุณบ่าสมอคุณโลกอย่างเจริญเจริญได้มันพลิกช่วยวิทยุยงบ่าไทยมุนนี่ขย่มก็เตาจำนายประปีกหอบเป่ากรุนเองเพราะจำนวนบานเต็กบ่าอย่างนั้นก็ได้สมอคุณโลกนั้นเนียงได้เราเต้เป็นต่อช่วยสมยุเรียบเรียแต่